หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าวันศุกร์ตี้ 5 เดือนมีนาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 6 เหนือ แฮม 7 ค่ำ เดือน 6 เหนือ แฮม 7 ค่ำ พร่ำว่าเป๋นวันศุกร์ มาปะมาปบกับรายก๋านเสียงธรรมแสงอรุณ อยู่กับอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เวลาขณะนี้ตี 5 กับ 10 นาที อุณหภูมิ 21 องศา ก็เย็นมอกปอดีเนาะ มอกจับ 6 โมงปู๊นก็จะลดลงมาแถมองศา ประมาณ 19 18 แล้วก็ 8 โมง 9 โมงก็เริ่มฮ้อนขึ้นมา 21 22 10 โมงก็ 28 วันนี้อุณหภูมิจะสูงสุดอยู่ตี้บ่าย 2 โมง 35 องศา 36 องศา วันนี้อุณหภูมิฮ้อนสุดเวลาบ่าย 2 สภาพอากาศก็ยังเป๋นอยู่ในห้วงของหมอกควันเนาะ ฝุ่นพิษเนี่ย มีทั่วบริเวณ ปกคลุมไปทั่วหมดเลย ญาติโยมจะออกเดินทางออกจากบ้านก็สวมหน้ากาก ใส่หน้ากากเหีย ถ้าว่าบ่จ๋ำเป๋นก็บ่ควรตี้จะเผาขี้โค เผาขี้เยื่อขี้โค อันนี้เป๋นอันตรายต่อสุขภาพตั๋วเอง แล้วก็เป๋นก๋านเพิ่มควัน เพิ่มฝุ่นในอากาศ ก็เจ้นใดบ่มีฝนห่าใหญ่ บ่มีลมมาปัดมาเป่า บ่มีฝนตกลงมา แต่ว่ามันก็จะบ่หายอะ มันก็คลุมอยู่นี่เป๋นเดือนๆ ตึงเมื่อวันเมื่อคืน ญาติโยมตังหลาย สังเกตเวลาเฮาออกไปตังนอก เฮาไปกิจกรรมอะหยังก็มีแต่ฝุ่นควันนี่มันแสบต๋าแสบดังเนาะ อย่างใดนั้นก็ออกไป ถ้าไม่ไปมีกิจกรรม ออกไปตังนอกก็ใส่หน้ากากเหีย ปลอดภัยตี้สุดอะนะ ปะกั๋นแล้วบ่หื้อได้ขาดแคลนเสียเวลา สีลังโลเกอนุตตรัง ศีลเป๋นเยี่ยมในโลก ก๋านตี้เฮาจะมาฮักษาศีล ก๋านตี้เฮาฮับศีล เวลามีก๋านมีงานแต่ละอย่างนี่ เปิ้นก็จะมีไหว้พระฮับศีล ก๋านฮับศีล ก๋านฮักษาศีล ก็เป๋นก๋านฮักษาความเป๋นปกติของมนุษย์ เปื้อความเป๋นปกติสุขของโลก ปกติของมนุษย์เฮาก็บ่มีก๋านตี้จะไปเบียดเบียนกั๋น บ่เข่นฆ่ากั๋น บ่ลักทรัพย์ บ่ประพฤติผิดในกาม บ่พูดเท็จ แล้วก็มีสติสัมปชัญญะตี้สมบูรณ์ แต่ก็มีคนจ๋ำนวนนักตี้ละทิ้งความเป๋นปกติตั๋วเก่า แล้วก็เอาไปปฏิบัติตรงกั๋นข้าม ปกติของมนุษย์นี่เฮาจะบ่เบียดเบียนชีวิตกั๋นหรอก แต่ก็มีข่าวบ่แปดฮอดแต่ละวันเนาะ ผัวเนี่ยไปประทุษร้ายภรรยา ข่าวตะวาวันซืนนี่ก็ภรรยาเอาผัวไปฆ่า กกเป๋นติ่นเป๋นติ่นแล้วเอาไปขว้าง โอ้ เป๋นข่าวออกมา บางทีก็กระทบกระเทือนจิตใจ๋ และธรรมดาคนนี่ก็บ่ควรจะไปลักขโมยทรัพย์สินของคนอื่น แต่ก็มีข่าวออกมา ไปจี้ไปปล้นลักขโมย โดยคนทั่วไปก็ฮักเดียวใจ๋เดียว บ่ได้ล่วงละเมิด ลูกใผเมียใผ ก็มีข่าวออกมาแต่ละมื้อละวัน บางทีก็ไปเบียดเบียนกั๋น ฉุดนะ เอาไปประทุษร้าย เอาไปทำบ่ดีบ่ฮ้าย บ่ว่าละอ่อนน้อยก้า หยังก้า ข่าวออกมา โอ้ เป๋นตี้สลดใจ๋ ปกติคนเฮาก็บ่ควรตี้จะไปพูดเท็จ แต่คนก็กลับตาลปัตรตรงกั๋นข้าม จุกั๋นเนาะ ปกติคนเฮานี่ก็จะมีสติมั่นคง แต่คนตังหลายกลับไปเสพสิ่งเสพติด ทำหื้อสตินั้นขาดไป ทำหื้อขาดก๋านควบคุม ตึงความกึ๊ด ตึงกำอู้ ตึงก๋านกระทำ เมื่อบ่สามารถฮักษาปกติของตั๋วเก่าอยู่ได้ ก็มีสภาพจิตใจ๋ตี้ผิดปกติไป ถ้าว่าโลกนี้มนุษย์เฮานี้บ่มีศีลบ่มีธรรมเหียเลย ก็หมดจากความเป๋นมนุษย์ โลกก็หมดความสงบ หมดความสุข ถึงแม้มีชีวิตอยู่ก็เหมือนคนตี้บ่มีชีวิต เหมือนคนตี้ต๋ายไปแล้ว เพราะว่าบ่มีก๋านทำความดีอันใดหื้องอกเงยขึ้นมา มีชีวิตอยู่เพียงเปื้อทำความเดือดร้อนหื้อเกิดแก่ตั๋วเอง หื้อเกิดกับคนอื่น ตี้จาวโลกหาสันติสุข ตั๋วเองบ่แสวงหาสันติสุข คนตี้บ่สามารถฮักษาปกติของตั๋วเก่าได้ไว้เนี่ย ก็ ฉะนั้นก็เปื้อจะฮักษาความเป๋นคนในตั๋วเก่าไว้หื้อดี อันนั้นก็คือต้องมีศีลห้าในก๋านตี้จะควบคุมตั๋วเก่าบ่ละทิ้ง ศีลตี้เฮาฮับกั๋น เวลามีพิธีกรรม เฮาก็หื้อพระเปิ้นเป๋นพยานหื้อเฮา เฮาก็ฮับมาว่าตวยเปิ้น มีขันมีหยังไปขอเนี่ย ขอศีลกับพระ ทีนี้เฮาก็มาพิจารณาตั๋วเองว่า ศีลนี่เฮามีไปอย่างใด ก็ว่าเอาไว้เฉพาะเป๋นพิธีกรรม หรือว่าฮับไปเพราะว่ามันเป๋นพิธีกรรมตี้จะต้องฮับเต้าอั้น ก็ว่าฮับมาแล้ว เอามาปฏิบัติได้นักน้อยเต้าใด เพราะศีลห้านี่เปิ้นจะควบคุมก๋ายวาจาใจ๋ของเฮา บ่หื้อเบียดเบียนตั๋วเองและผู้อื่น บ่หื้อตั๋วเองและผู้อื่นเดือดร้อนจากก๋านกระทำ จากก๋านอู้ ไปต๋ามอารมณ์ตี้วู่วาม ศีลก็เลยเป๋นคุณธรรมเบื้องต้นตี้จะทำลายโทสะ เพราะศีลนี่เปิ้นจะควบคุมก๋ายวาจาใจ๋ บ่หื้อได้ไปกระทบกระทั่งใผ ทำหื้อใจ๋เฮานั้นเย็นลง จ๋นโทสะตี้มีอยู่ในใจ๋นั้นสงบระงับไป เหมือนบังคับหื้อไฟอยู่ในเฉพาะเต๋า บ่หื้อลามออกไปตางนอก ในตี้สุดมันก็หมดเจื๊อ มันก็ตะก๋ายเป๋นขี้เถ้า ไฟมันก็ดับไปคนเดียว คนตี้เปิ้นมีศีลมีธรรม เปิ้นปฏิบัติได้อย่างสมบูรณ์บริบูรณ์นี่ ก็จะได้รับอานิสงส์อเนกอนันต์ ก็เยียะหื้อเปิ้นได้แกล้วกล้าอาจหาญท่ามก๋างประชุมชน บ่เต้าแต่นั้นเกียรติคุณก็ฟุ้งขจรกระจายไป เพราะเป๋นคนตี้มีความเจื้อถือได้ กลิ่นของศีลนี่หอมทวนลม ฟุ้งปกคลุมไปทั่วทุกสารทิศ บ่เต้าแต่นั้น เมื่อเฮาละจากโลกนี้ไปแล้ว เฮาก็จะไปสู่สุคติโลกสวรรค์ จะหันได้จากบุพกรรมของ พระเถระรูปนึ่งในพุทธศาสนา ต๋อนตี้เปิ้นเกิดฮ่วมจาติกับพระพุทธเจ้าอโนมทัสสี พระพุทธเจ้าอโนมทัสสีนี่เป๋นพระพุทธเจ้าแถมองค์นึ่ง จากตี้เฮาเกยได้ยินพระพุทธเจ้าหลายพระองค์ วิปัสสี ปทุมุตตระ กกุสันโธ โกณกัมมนะ พระพุทธเจ้านี่มีหลายพระองค์ อันนี้บุพกรรมของพระเถระนี้ พระเถระรูปนี้มีจื้อว่าปัญจศีลสมาทานิยเถระ เปิ้นเกิดเป๋นคนตุ๊กข์คนยาก เกิดฮ่วมกับจาติในสมัยพระพุทธเจ้าอโนมทัสสี ต้องฮับจ้างเป๋นคนตุ๊กข์คนยากอยู่ในเมืองนครจันทวดี แต่เปิ้นเป๋นคนมีปัญญา สามารถเอาตั๋วเองเนี่ย มีชีวิตรอดอยู่ได้ สอนตั๋วเองหื้อฮู้เถิงโต้ษ ฮู้เถิงภัยในสังสารวัฏ ก็เลยปรารถนาใค่บวช แต่ก็ยังหาโอกาสบ่ได้ ก็เลยกึ๊ดว่า เพราะเฮาเป๋นคนยากไร้ ต้องทำงานฮับจ้างเลี้ยงชีพไปวันๆ ไทยธรรมของเฮาตี้จะมาทำตานนั้นก็บ่มี ก็เลยบ่สามารถตี้จะทำตานได้ อย่างใดก็ต๋าม ในภพนี้อย่างน้อย เฮาก็ยังสามารถฮักษาศีลหื้อบริบูรณ์ได้ เถิงแม้บ่มีครัวตี้จะเอามาตาน เฮาก็ขอสมาทานเอาศีลเนี่ย ขอได้บุญจากก๋านประพฤติตั๋วเองอยู่ในศีลนี่ เปิ้นก็เข้าไปหาพระนิสภเถระ ผู้เป๋นสาวกของพระพุทธเจ้าอโนมทัสสี เปื้อจะมาสมาทานศีลห้า แล้วตั้งใจ๋ฮักษาเป๋นอย่างดี ในสมัยนั้น เฉลี่ยอายุของมนุษย์เฮามีอายุยืนจ๋นเถิง 100,000 ปี๋ ตลอดระยะเวลาอันยาวนานอย่างนี้ ต้านก็ฮักษาศีลหื้อบริสุทธิ์บริบูรณ์ เมื่อเถิงเวลาลับต๋าจากโลกไป เหล่าเตวดาพร้อมกับราชรถ เปิ้นก็มา ได้ปรากฏเป๋นคตินิมิต แล้วก็เจียเจิญหื้อต้านไปเป๋นสหาย เมื่อต้านระลึกสำรวจตั๋วเอง นึกเถิงศีลตั๋วเองก็เกิดปีติ เมื่อละจากโลกไปแล้วไปเกิดบนสวรรค์จั๊นดาวดึงส์ เป๋นจอมเทพเสวยราชสมบัติ ทิพยสมบัติอยู่ในเทวโลกเถิง 30 ครั้ง มีนางฟ้าอัปสรเป๋นบริวารมากมาย แล้วก็ปิ๊กลงมาเกิดเป๋นพระเจ้าจักรพรรดิแถม 75 ครั้ง เป๋นพระเจ้าประเทศราชอันไพบูลย์นับบ่ถ้วน มาจ๋นเถิงฮอดสมัยพระพุทธเจ้าสมณโคดมของเฮานี้ เปิ้นก็ปิ๊กมาเกิดอยู่ในตระกูลพราหมณ์ อยู่ในเมืองเวสาลี แคว้นลิจฉวี เมื่ออายุได้ 5 ขวบ ป้อแม่ของต้านก็ฮักษาศีลห้าในช่วงเข้าวัสสา ต้านก็ตวยป้อไปฟังธรรมตี้วัด เป๋นละอ่อนอายุ 5 ขวบ ตวยป้อตวยแม่ไปฟังธรรมตี้วัด ระหว่างตี้นั่งฟังธรรมอยู่นั้น บุญตี้เกยฮักษาศีลมา ส่งผลหื้อเปิ้นระลึกเถิงศีลตั๋วเอง เกิดความปีติเบิกบาน ก็เลยเจริญสมาธิภาวนาเข้าไปตวย สำเร็จธรรมขณะอายุ 5 ขวบ ญาติโยมตังหลาย พระพุทธเจ้าก็เลยประทานก๋านบวชหื้อ นับว่าเป๋นสามเณรอรหันต์ตี้มีอายุน้อยนะ เพียง 5 ขวบ เป๋นสามเณรอรหันต์นะ ท่านผู้ฟังญาติโยมส่วนใหญ่เฮาจะได้ยินว่า ผู้ตี้บรรลุธรรมต๋อนอายุ 7 ขวบนะ แต่อันนี้เพียง 5 ขวบเต้าอั้น โดยอานุภาพของศีลตี้เปิ้นปฏิบัติมา ก็เลยได้จื้อว่าพระปัญจศีลสมาทานิยเถระ เปิ้นก็ประกาศอานิสงส์ของศีลตี้เปิ้นได้ปฏิบัติว่า เมื่อเฮาฮักษาศีลห้า เบญจศีลแล้ว ทำหื้อได้ฐานะอยู่สามประก๋านเน่อ ญาติโยม อันนี้อานิสงส์ของผู้ตี้ฮักษาศีลได้ ฮักษาศีลดี ก็จะมีอานิสงส์อยู่สามประก๋าน นึ่ง เป๋นผู้มีอายุยืน สอง มีโภคสมบัติ สาม มีปัญญาตี้ฉลาดแตกฉานความฮู้ จะเกิดในภพภูมิใดๆ ย่อมอยู่ในฐานะเหล่านี้ แล้วก็บ่เกยตกไปสู่ทุกขติเลย ต้านผู้ฟังญาติโยม ต้านสาธุชนตังหลาย เฮาจะหันได้ว่าอานิสงส์ของศีล สามารถเปลี่ยนจากคนตุ๊กข์ก๋ายเป๋นผู้ตี้มีสมบัติตึงสามประก๋าน อันนั้นคือรูปสมบัติ ทรัพย์สมบัติ แล้วก็คุณสมบัติ เหมือนอย่างต้านปัญจศีลสมาทานิยะ ต้านได้มีศีลอย่างบริบูรณ์ตลอดชีวิต ทำหื้อต้านบ่ได้ไปสู่ทุกขติเลย มีแต่สุขติตลอด เกิดในสองภพภูมิเต้าอั้น คือภพภูมิตี้เป๋นมนุษย์ แล้วก็ภพภูมิตี้เป๋นเตวดา บังเกิดเป๋นเตวดาตี้มีรัศมีสว่างไสว พร้อมด้วยทิพยสมบัติ เมื่อจุติจากสวรรค์ลงมาเกิดในโลกมนุษย์ บารมีก็ยิ่งเพิ่มพูนขึ้นไป ถึงแม้เป๋นมนุษย์ก็ยังบริบูรณ์ไปด้วยลาภยศ ไปด้วยสุข เพราะก๋ำลังแห่งศีลตี้ฮักษาไว้ดี ตลอดระยะเวลาตี้เวียนว่ายแต่เกิดในภพภูมิต่างๆ ก็ยังคงมีอายุยืน มีโภคสมบัติ มีสมบัติตังหลาย เป๋นผู้ตี้มีปัญญาเฉลียวฉลาด บ่เต้าแต่นั้น ส่งผลสนับสนุนหื้อได้บรรลุธรรมเป๋นอรหันต์ในตี้สุด ตั้งแต่อายุยังเยาว์วัย ป๊นจากตุ๊กข์ในสังสารวัฏ เข้าเถิงฝั่งพระนิพพาน ญาติโยมต้านตังหลาย วิธีตี้จะฮักษาศีลหื้อบริสุทธิ์บริบูรณ์สามารถทำได้ง่ายๆ เพียงแต่เฮาตั้งอกตั้งใจ๋ อย่างวันพูกนี้จะเป๋นวันศีล เปิ้นแป๋งวันพระ แป๋งวันศีลมา คือแป๋งเปื้อจะหื้อวันนี้เฮามาทบทวนตั๋วเองว่าวันนี้เป๋นวันศีลเน่อ ถ้าหากเฮาเผลอ เฮาป่อยใจ๋ออกไปตางนอก กิเลสมันก็จ้องรอตี้จะครอบงำ บังคับหื้อเฮาเกิดความโลภ ความโกรธ ความหลง เป๋นเหตุหื้อเฮาจะต้องละทิ้งความเป๋นปกติของคนในวิถีชีวิตของเฮาแต่ละวันละวัน แต่วันพูก เฮาก็นึกว่ามันเป๋นวันศีล เฮาปฏิบัติตรงกั๋นข้าม เฮาจะได้หันคุณค่าของความเป๋นมนุษย์ อันเนี้ยญาติโยม เป๋นหน้าตี้ของเฮาทุกคนนะ ตี้เฮาจะต้องประคับประคอง ก๋านตี้เฮาจะเดินทางในสังสารวัฏ เดินทางไก๋ เฮาจ๋ำเป๋นก็จะต้องมีเสบียง อันนั้นก็คือบุญ เป๋นเครื่องสนับสนุนหื้อเฮาได้สร้างบารมี ศีลเป๋นบุญอย่างนึ่ง ตี้จะติดตั๋วเฮาไป อย่างกับองค์พระสัมมาสัมพุทธเจ้า ตลอดจ๋นเถิงพระพุทธเจ้าแต่ละพระองค์นี่เปิ้นก็สร้างบารมีมาจ๋นเต็มบริบูรณ์ ในตี้สุดก็เป๋นอรหันต์ เพราะอาศัยบุญจากตานศีลภาวนา ศีลนี่เป๋นคุณธรรมพื้นฐานนะ ตี้ทำหื้อมนุษย์เฮาอยู่ร่วมกั๋นอย่างสันติสุข เป๋นคุณธรรมในก๋านพัฒนาคุณภาพชีวิตของเฮาหื้อสูงขึ้นไป ในตางพุทธศาสนานี่เปิ้นหมายเถิงก๋านพัฒนากาย วาจ๋า แล้วก็ใจ๋ หื้อสะอาดบริสุทธิ์ยิ่งๆ ขึ้นไป จ๋นหมดกิเลสเป๋นอรหันต์ สำเร็จธรรมในพระศาสนาของพระสัมมาสัมพุทธเจ้า มนุษย์เฮากู้คนบ่ว่าจะอยู่ในฐานะใด ต่างก็จะต้องสามารถพัฒนาคุณธรรมหมู่นี้ได้ ถ้าฮักษาศีลคือความเป๋นปกติของคนบ่ได้แล้วนี่ บ่ฮู้จะพัฒนาด้านใดอะ นะ ญาติโยมตังหลาย เหมือนก๋านตี้จะแป๋งบ้าน ถ้าบ่มีตี้ดินมารองรับ บ้านนั้นก็แป๋งบ่ได้ คนตี้เปิ้นมีศีลนี่เปิ้นก็มีอานุภาพในตั๋ว สามารถขจัดสิ่งบ่ดีตังหลายออกไป โดยเฉพาะความขุ่นมัว สิ่งบ่ดีอยู่ในตั๋ว ในจิตในใจ๋ คนพาลมารังแกบ่ได้ เพราะศีลเป๋นธรรมาวุธ ตี้จะขจัดปัดเป่าความบ่ดีตังหลายหื้อมลายหายสูญ ศีลก็ยังเป๋นเครื่องประดับ เป๋นอาภรณ์ตี้สวยงาม เพราะผู้ตี้ประดับตกแต่งตั๋วเองด้วยกุณของศีลแล้วเนี่ย ก็จะเยียะหื้อเป๋นตี้ฮักของมนุษย์และเตวดา บ่เต้าแต่นั้นยังเป๋นเครื่องนำปาไปสู่สุคติโลกสวรรค์ เมื่อไปเถิงขีด เถิงเวลาตกตุ๊กข์ได้ยาก ศีลนี่ก็จะเป๋นเกราะแก้ว เป๋นเกราะคุ้มครองป้องกั๋น เล่าเรื่องหื้อฟังแถมเรื่องนึ่งเนาะ เหมือนในสมัยนึ่ง โพธิสัตว์เจ้าของเฮา เปิ้นเสวยจาติเป๋นต้นหน เป๋นหัวหน้านำตางไปตางทะเล จื้อว่าสุปปรกะ ท่านเป๋นผู้ตี้มีศีลบริบูรณ์ บริสุทธิ์บริบูรณ์ บ่มีก๋านรังแกชีวิต เบียดเบียนสัตว์ บ่ลักเล็กขโมยน้อย บ่เอาของอื่นนอกจากของตั๋วเอง บ่เบียดเบียนใผนะ เป๋นผู้ตี้สามารถก๋ำหนดทิศทางลม สามารถพิจารณาดินฟ้าอากาศได้อย่างถูกต้องแม่นยำ เฮือกู้ลำตี้เปิ้นนำปาไปก๋างทะเลบ่เกยอับปาง ต่อมาต๋าของเปิ้นนี่มืดตึงสองข้างบอดสนิทเลย เพราะว่าอยู่กับอาชีพก๋านเดินทะเล ก๋านเดินเฮือ โดนน้ำเก็มนักเข้านักเข้า ก็ต๋าผ้ามัว ในตี้สุดก็ต๋าบอด ถึงแม้ว่าท่านจะปิ๊กมาฮักษาตั๋วตี้บ้าน แต่หมู่ป้อก๊าก็ยังใค่ได้ท่านไปเป๋นหัวหน้าเหมือนเดิม เพราะเจื้อในคุณธรรม เป๋นผู้ตี้ฮักษาศีลโดยบริบูรณ์ มีปัญญาในก๋านพยากรณ์เหตุก๋ารณ์ต่างๆ บ่เกยพลาด ครั้งนึ่งเฮือได้ล่องข้ามมหาสมุทร เปื้อจะไปก๊าขายต่างบ้านต่างเมืองต่างแดน บ่กองไปเถิงก๋างมหาสมุทร เกิดมรสุม เกิดคลื่นทะเลใหญ่ ลมพายุปั๊ดเข้าใส่เฮือรุนแรง แต่ท่านสุปปรกะก็บอกหื้อทุกคนตี้อยู่ในเฮือนั้นตั้งสติหื้อดี หื้อจ้วยกั๋นบังคับเฮือจ๋นสามารถผ่านวิกฤตนั้นไปได้ ขณะตี้คลื่นยักษ์ก่ำลังถาโถมเข้าใส่เฮือ เฮือถูกปั๊ดเข้าไปแถมมิตินึ่ง ล่องไปจ๋นเถิงทะเลตี้มีจื้อว่า ครุมาลี ไปปบใส่หมู่ป๋า มีลักษณะคล้ายคน เหมือนเฮาหันฮูปภาพตี้เปิ้นวาดเปิ้นเขียน มันนี่ไปแหมมิตินึ่ง ไปแหมมุมแหมโลกนึ่งเลย มันมีหลายมิติหรอกนะ ป๋านี่มีฮูดังแหลมเนี่ย ก่ำลังดำผุดดำว่าย เมื่อทุกคนตี้อาศัยเฮือหันป๋ารูปร่างเหมือนคนแปลกประหลาด ต่างก็ตื่นเต้นเนาะ แล้วทะเลนั้นก็มีเพชรมีพลอยนัก สุปปรกะบัณฑิตโพธิสัตว์เจ้า ฮู้ว่าถ้าหมู่ป้อก๊านะ ว่าในทะเลมีเพชรมีพลอย กู้คนก็จะปากั๋นขนเอาเพชรเอาพลอยเนี่ย ขึ้นมาในเฮือเพราะความโลภ อาจจะทำเฮือนี่มันหนัก เฮือก็จะอับปาง ก็จะจ๋มลงก๋างทะเล ท่านก็เลยบ่ได้บอกใผ เพียงแต่บอกหื้อทิ้งตะข่ายลงไปทะเล แต่แตนตี้จะได้ป๋า กลับได้เพชรเม็ดใหญ่ติดตะข่ายขึ้นมา เป๋นเพชรตี้ มีความแวววาว ต้านก็เลยหื้อเอาสิ่งของตี้มีก้าน้อยเนี่ย ทิ้งลงไป แล้วก็แล่นเฮือต่อไป เฮือก็แล่นไปล่องไปจ๋นเถิงทะเลแถมจุดนึ่ง ทะเลนี้มีจื้อว่าอัคคิมาลี มีแสงแจ้งเหมือนไฟ เหมือนกับว่าเข้าไปอยู่ก๋างทะเลเพลิง แต่ว่ามีความเย็น ในต๊องทะเลนั้นก็มีทองคำเหลืองแจ้ง ต้านบัณฑิตโพธิสัตว์เจ้าก็หื้อป้อก๊าตังหลายเอาตาข่ายจ้งลงไป เมื่อดึงขึ้นมา โอ้ ได้ทองคำสุกปลั่งเต็มไปหมดเลย เฮือก็ผ่านท้องทะเลนั้นไปแถม ก็ไปเถิงทะเลแหมจุดนึ่งจื้อว่าอธิมาลี ทะทิมาลี ทะเลนี้เป๋นสีเงิน บัณฑิตโพธิสัตว์เจ้าก็หื้อป้อก๊าเนี่ย ขนเอาของตี้บ่จ๋ำเป๋นแล้วก็เอาออกไปเหมือนเดิม เอาตาข่ายจ้งลงไป ล่องเฮือไปแถม เฮือก็ผ่านไปจ๋นเถิงท้องทะเลแถมจุดนึ่งจื้อว่ากุสมาลี อันนี้เป๋นสีเขียว มีแก้วมณีมากมายนัก ต้านบัณฑิตพิจารณาผ่อแล้ว ก็เลยหื้อตักแก้วมณีนี้ใส่เฮือ ล่องไปแถม ปะทะเลแหมจุดนึ่งจื้อว่า นรมาลี อันนี้มีสีแดง สีแดงเหมือนแก้วประกายพฤกษ์ แดงก็บ่ใจ้แดงแต๊นะ แดงก่ำๆ นี่นะ ก็ขนเอาแก้วนี่มาใส่เฮือไปแถม เฮือก็ล่องไปเรื่อยๆ แต่คราวนี้เฮือเข้าไปสู่ทะเลตี้มีจื้อว่า พละวามุขี น้ำทะเลนี่เดือด มันยังเปิ้นต้มน้ำเนี่ย บด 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 หมู่ป้อก๊าตกใจ๋ ต่างก็เปล่งเสียงโอดครวญร่ำไห้ โพธิสัตว์เจ้าฮู้ว่า เฮือทุกลำตี้ปัดหลงมาสู่ทะเลตั๋วนี้ ก็จะพังพินาศหมดไป ตั๋วต้านกับป้อก๊าตังหลายคงจะต้องต๋ายอย่างแน่นอน โพธิสัตว์เจ้าก็ปลอบใจ๋ทุกคนหื้อเกิดความสบายใจ๋ แล้วก็หื้อป้อก๊าจ้วยกั๋นเตรียมถาดน้ำ วางไว้ตี้แอกเฮือ เมื่อต้านได้ชำระก๋ายโดยน้ำหอมนุ่งผ้าใหม่ ก็หื้อประคองต้านไปยืนตี้บนหัวเฮือ ต้านก็ถือถาดตี้เต๋มไปด้วยน้ำ ทำสัจจะกิริยาอธิษฐานนึกเถิงศีลตี้ฮักษามาตลอดข้ามภพข้ามจาติ นึกเถิงบุญบารมีตี้สั่งสมมาดี พร้อมกับตั้งสัตยาธิษฐานว่า ตั้งแต่ข้าพเจ้าจ๋ำความได้ ตั๋วข้าพเจ้าบ่เกยเบียดเบียนชีวิตใผ แม้กระทั่งสัตว์ตั๋วเดียว ข้าพเจ้าบ่เกยลักขโมย บ่เกยล่วงละเมิดภรรยาคนอื่น พูดแต่ความจริงมาตลอด บ่เกยดื่มสุรายาเมาเมรัยทั้งหลาย ด้วยสัจจะวาจานี้ขอเฮือจงแล่นผ่านด้วยความสวัสดีเถิด จากนั้นเปิ้นก็เอาน้ำตี้อยู่ในถาด หด หดลงมาตี้เฮือ ทันใดนั้นอานุภาพแห่งศีล เฮือก็แล่นไปในทิศทางเก่าทิศทางเดิมตลอดระยะเวลา 4 เดือนก่อน ปิ๊กได้อย่างอัศจรรย์ เพียงวันเดียวเท่านั้น บ่กองเถิงบ้าน ท่านบัณฑิตโพธิสัตว์เจ้าก็แบ่งทรัพย์สินเงินทองหื้อกับหมู่บรรดาตี้เดินทางไปด้วยกั๋น พร้อมกับหื้อโอวาทบอกว่า ทรัพย์เหล่านี้มีมากมายเพียงพอแก่ก๋านดำรงชีวิตของท่านทั้งหลาย ฉะนั้น อย่ากลับไปท้องทะเลนั้นแถมเลย อย่ามัวเมาประมาทในก๋านดำเนินชีวิต ควรนำทรัพย์เหล่านี้ออกมาทำบุญกุศล ชำระจิตใจ๋ด้วยศีลหื้อสะอาดบริสุทธิ์ จะได้เป๋นตี้มาแห่งสมบัติ แล้วก็ไปสู่สุคติ ท่านผู้ฟังเฮาจะหันว่า เมื่อมีเหตุก๋ารณ์อะหยังตี้บ่คาดคิดเกิดขึ้น บุญบารมี ศีลตี้มี ความดีตี้ทำเนี่ย จะมาฮักษา จ้วยหื้อวิกฤตนั้นน่ะผ่านไป แม้ก๋านอธิษฐานจิตปรารถนาสิ่งใดก็สำลิดผล ต้องอาศัยข้อวัตรปฏิบัติศีลบริสุทธิ์ของตนมาเป๋นเครื่องรองรับ นักปราชญ์บัณฑิตในอดีตก๋าล เปิ้นก็ฮักษาศีลยิ่งชีวิต หมั่นชำระก๋ายวาจาใจ๋หื้อสะอาดบริสุทธิ์ ประพฤติปฏิบัติอยู่ในศีลในธรรมเป๋นประจ๋ำ เพราะฮู้ว่าศีลเหมือนแก้วมณีโชติ มณิโชติรโส ยถา ตานศีลภาวนา นำปาเฮาข้ามฝั่งแห่งสังสารวัฏไปเป๋นพื้นฐาน นำไปสู่ความเจริญตึงโลกนี้โลกหน้า เมื่อชีวิตเฮาตกอยู่ในอันตราย ถึงแม้บ่มีใผมาอารักขาฮักษา แต่ศีลก็จะเป๋นเครื่องต้านทาน หื้อเฮาได้เกิดความอบอุ่นใจ๋ ศรัทธาญาติโยมท่านตังหลาย พอเวลาก็ตี 5:40 ก็ ปู้นเนาะ โอกาสหน้าเฮาค่อยมาปะกั๋น สำหรับวันพูกนี้ก็ได้มา วันพูกนี้เป๋นวันเสาร์ ต๋อนเจ๊าตี 5 นี่เป๋นท่านพระอาจ๋ารย์นิคมวัดจันทร์ 6 โมงกับท่านพระครูวัดวังสิงห์คำ สำหรับ 104 นะ 104 นี่ก็ วันนี้เปิ้นยังฮับสัญญาณอยู่เนาะ ก็ขออนุโมทนา ต๋ามปกติก็จะเป๋นพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี แต่ท่านเจ้าคุณเปิ้นคงจะติดภารกิจนะ ภารกิจแน่นหนา เป๋นเจ้าคณะพระผู้ปกครองนี่นะ อาตมาก็ แต่ว่าเข้าวัดก็ 5 โมงป๋ายเนาะ มากับหิวอะ งีบไปแหกกำสะดุ้งตื่น ปะโธ่ ป่อยทุ่มแล้วก็ สรงน้ำเรียบร้อยก็หลับแถม โธ่ ก็มาอั้นได้นะ เมื่อเจ๊านี่บ่ไหวแล้วนี่ เจ็บหัวงบๆ แล้ววันนี้แหมวันค่ำนี่ วันนี้มีก๋านสอบธรรมศึกษาของลูกหลาน นักเรียนประชาชนตังหลาย ทั่วประเทศเลย สอบกั๋นวันเนี้ย วันตี้ 5 มีนาคม หลังจากตี้เปิ้นได้เลื่อนมา ความจริงแล้วเปิ้นจะต้องสอบ เปิ้นจะต้องสอบหลังยี่เป็ง หลังยี่เป็งไปสักหน้อย หมายถึงปี๋ตี้แล้วนะ โดยโรคโควิดเนี่ย เปิ้นก็เลยเลื่อนก๋านสอบมา มาสอบวันนี้ทั่วประเทศเลยนะ พระสงฆ์องค์เณรก็ดี เปิ้นสอบกั๋นไปละ แล้วเหลือเพียงฆราวาสญาติโยมนี่ยังบ่ได้สอบกั๋นเตื้อ เปิ้นสอบกั๋นวันนี้เนาะ เอ้า ใผจะอู้จะจ๋า ก็ขอเจริญปอนโทรเข้ามา เหลือเวลาแถม 20 นาที 0998366322 แจ้งผลก๋านฮับฟัง โทรศัพท์มาอู้จ๋าสนทนากั๋นก็ขอเจริญปอน โทรเข้ามาอู้จ๋ากั๋นได้ อยู่ไก๋อยู่ใก้ เนี่ย อยู่แห่งหนตำบลใด เหนือตกออกใต้เนาะ ฮับสายเสียก่อน เจริญปอน ไหว้สาครับผม ฟังอยู่ครับ อยู่กาดแล้ว เออ ดีแล้วเนอะ ไปตั้งแต่ตี 5 แล้วครับ โอ้โห ตี 4 ไป ตี 5 แล้วครับ ฟังตั้งแต่ตุ๊ลุงมาแล้วครับผม ครับ ไหว้สานะครับ อนุโมทนา น้องเบล เจริญปอน เจริญปอน ติดแล้ว อ่ะ มาอู้ก็วางไป สายใหม่เข้ามา เจริญปอน กราบนมัสการครับผม อ้าว ครับ พระอาจารย์นิพนธ์ ครับผม พระธาตุดอยสะเก็ด ตั้งแต่ตี 3 ตี ตี 2 ตี 3 นะครับ ต๋อนนี้ฟังคลื่นอะไรครับ 104.5 นี่ครับ 104 นะ 89 89 นี่ก็ฟังได้ครับ ฟังได้เหมือนกั๋นเนาะ ครับ ฟังได้เหมือนกั๋นครับ ดูต่างฟังลอ ฟังได้หลายสถานีครับ ดีครับ อยู่บนดอยเนาะ อ้าว ครับ ได้เปรียบ ได้เปรียบ ได้เปรียบอยู่บนดอยเนาะ ครับ ฟังอยู่ครับผม กราบนมัสการครับ ท่านอาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด เจริญปอน เจ้า อู้ดังแถมน้อยแม่ เจ้า แม่อยู่แจ้งหัวรินแม่เจ้า แจ้งหัวรินเมืองฝาง เจ้า โมทนาเน่อ เจ้า เจริญปอน ไหว้สาเจ้า โทรจากตี้ไหน จากลำปางเจ้า บ้านตงซานเจ้า อ๋อ แม่หลวงตงซานเจ้า ตงซาน จื้อแม่หยัง เจ้า จื้อแม่ลูนเจ้า แม่ลูนกะ แม่ลูนเจ้า ก็แม่ลูนนั่นเนาะนะ แม่ลูนตงซานเจ้า แม่ลูนแต่มาก่อน เจ้า แม่ลูนแต่มาก่อนเนาะ โมทนา ต้องฟังโทรศัพท์หื้อเน่อ ฟังวิทยุมันจะงง เจริญปอน กราบไหว้สาเจ้าท่านพระครู จากตังใด เจ้า จากหนองบัวสมุทรปราการเจ้า ฟังแต่เจ๊าแล้วเน่อ ฟังตั้งเมื่อตุ๊ลุงแล้วก้า เจ้า ตั้งเมื่อตุ๊ลุงแล้วเจ้า อยู่ดีมีสุข ชัดเจนดีเจ้า เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู โทรจากตี้ไหน ก็เจ้า อ๋อ แม่บุญเนาะ เจ้า แม่บุญกาดก้อม ฟังตี้ เจ้า 104 ฟัง 104 เน่อ โมทนาแม่บุญ เจ้า ไหว้สาเจ้า แม่บุญ แม่บุญกาดก้อม เจริญปอน เจ้า ไหว้สาพระอาจารย์เจ้า แม่ไลว่าจะใด เจ้า วันนั้นมันได้ไป ได้ไปอยู่เน่อ ครูบามาฮับ เออ ครูบาหยัง ครูบา 40000 นะจ๊ะ อ๋อ ฝากอาจารย์ ครูบา 40000 ไปหื้ออาจารย์เน่อ ฟังเทศน์ เออ เปิ้นนะ เปิ้นเอามามอบแล้ว เจ้า ขอบคุณนี่เน่อ แล้วไปด้วยดี ผ่านไปด้วยดี เจริญปอน เจ้า เอ้า จากไหน ได้ฟังอยู่เน่อ อยู่ตี้ไหน อยู่บ้านติ้ว แม่โลกที่สงฆ์ บ้านติ้วเจ้า บ้านติ้ว อำเภอหยัง ฮะ อำเภอเมืองปาน อ๋อ อำเภอเมืองปาน บ้านตุงโป่งเจ้า เออ บ้านติ้วตุงโป่ง อยู่ตุงโป่งกะ ฮะ แม่ต้องฟังโทรศัพท์หื้อแม่ แม่ ฮะ จะไปเมาฟังวิทยุมันหือฮา หือฮา มันจะบ่ฮู้เรื่อง แม่ปิดแล้วเหรอวิทยุ เออ อะกะ ต้องฟังโทรศัพท์หื้อ เจ้า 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 เออ เออ ฟัง แม่ถามป๋าได้กิ๋น ได้กิ๋นกับได้กิ๋นมานะ ก็ปอลงส้วมไปปู๊นแล้ว จ๊ะ แม่ถามเนี่ย ตานได้ 3 วันแล้ว ไปวันนั้นนะ ปอลงส้วมปู๊นแล้วกะ จ๊ะ เออ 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 กล้วยก็ได้กิ๋นก็เลยกล้วยละ เออ ก็ได้ 3 วันแล้วแม่ เนี่ยก้าเหลียว มัวแต่ก้ายัดกั๋นลงไป เออ ถุงแกน้อย ยะกะ กระเป๋าแกน้อย ยะกะ น่ะ มันเป๋นหยัง เรียบร้อยหมดแล้ว เจ้า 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 อนุโมทนา สาธุ ตานได้ 3 วันแล้วก็ไปมี ป๋าปิ้ง ป๋าแอบ กล้วยเกยก็ไปมี ลงส้วมปู๊นแล้วกะ เจริญปอน กราบไหว้สาเจ้าท่านพระครู จากตังใด เจ้า ฮะ สันกำแปงค่ะ สันกำแปงค่ะ โอ้ สันกำแปง ค่ะ บ่าล่ำได้โทรนี่เนาะ เจ้า ปล่อยหื้อเปิ้นโทรกั๋นเจ้า ฟัง เออ เจ้า ฟังเกือบทุกวัน เปลี่ยนคนอื่นโทรพ่องอีกอะ เจ้า โมทนาเน่อ ค่ะ สาธุ เจริญปอน ไหว้สาเจ้าท่านพระครู ว่าจะใด วันนี้ก็ชัดเจนดีเจ้า ธรรมะวันนี้ก็ โอ้ ม่วนดี เก็บใส่ใจ๋ไว้ปฏิบัติตวยไป ชัดคลื่นไหน ธรรมะอาหาร ารใจ๋ อาหารตางใจ๋อะ ได้ตึงวัน มีความสุขละ ชัดคลื่นไหนแม่ คลื่นแม่ได้ตึงสองตี้นั่นน่ะ เออ ได้สองตี้ แต่บ่าเดี่ยวนี้ก่ะ ฟังคลื่นหยังอ่ะ บ่าเดี่ยวนี้ฟังอันลงวัว โมทนาเนาะ เจ้า ห้วยตองสักก็ดัง สาธุ เจ้า มันแม่สายพิณมันดับไปก้ำ มันโทรตั๋ว มันโทรตังไลน์ก่ะ ไม่ต้องกล่าวถึง แม่ก็เลย ไหลไปใหม่ ไม่ต้องกล่าวถึง เอาปัจจุบันนี้ โทรตังไลน์มันตึงฮู้เลย นี่เวลาของเรา ตะกี้มันผ่านไปแล้ว เจริญปอน ผ่านไปแล้ว เจ้า ท่านพระครู จากตังใด บ้านบวกนะเจ้า เออ บ้านบวกเมืองลี้ ฟังชัดดีกา เจ้า ฟังตึงวัน อ๋อ ฟังท่านพระครูตึงวัน ลูกเจ้าเหมือนกั๋นเนาะ โมทนา ฟังตึงวัน ม่วนฟังไป สายต่อไป เจริญปอน อู้ดังแถมหน้อยนึ่ง วัดจันทน์เจ้า วัดจันทน์กะ อยู่อำเภอวัดจันทน์เนาะ เจ้า เออ ตั้งแต่เจ๊าแล้วกะนี่ ตี 5 แล้วกะ เจ้า ดีกะ บ่ล่ำโทร บ่ล่ำได้โทรแต่ แต่ฟังตลอดเนาะ อ๋อ ดีแล้วกะ โอ้ ยินดีเน่อ โมทนา เจริญปอน สายต่อไป 0998366322 ตี้เป๋นฝากข้อความ ฝากข้อความนี่จะไปน้อยใจ๋ว่าอาตมาบ่ฮับ บ่ใจ้นะ บ่มีก๋านปิดกั้นอันใด เนื่องจากว่าติดสายอื่น ถ้าสายนั้นอู้เมินหน้อย สายตี้จะโทรเข้ามาก็เข้าบ่ได้ ก็เป๋นฝากข้อความ ฝากข้อความไปอะกะ เนาะ นาบุญ คนใดโทรติดก็ได้อู้ไป โทรบ่ติดก็จะไปน้อยใจ๋ เต็งโทรแหมใหม่เองเน่อ เต็งโทรหลายๆ ครั้ง เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู อ้าว ว่าจะใดแม่สายพิณ ฟังอยู่เน่อ เสียงดังฟังชัดดีเน่อ ชัดดี เจ้า สายพิณต้งซาน ฟังคลื่นไหนแม่ เจ้า นั่น ฟังคลื่น ฟังตั้งแต่ตุ๊ลุงยองมาแล้วเจ้า ฟังคลื่นไหน สถานีใด ตี้ลึกอั้นคลื่นฝายหินเจ้า โมทนา เจ้า กราบไหว้สาเจ้า ต่อไป เจริญปอน กราบไหว้สาเจ้า อยู่ตี้ไหนตังใด อยู่จังหวัดแป้เจ้า ล่องกวางเจ้า อ๋อ วันนี้มาหลาย ลำปาง เมืองแป้ ข้างเมืองน่านนี่มันตันเปิ้นนี่เนาะ ล่องกวาง ฟังตี้สถานีอันชุมชนคนนาน้อยเจ้า อ๋อ นาน้อยดังแผวล่องกวางปู้นแต๊ เจ้า ดังชัดนี่อี้กู้เจ๊ากะ ชัดเจนดีเจ้า แม่แลงเนาะ แม่แลงนี่ แม่แลงได้ยิน แม่แลงก็ชัดเจนเจ้า อ๋อ อี้กะ ต้องบอกกั๋นพ่องกั๋นเน่อ เจ้า บอกกั๋นพ่อง เปิ้นบ่ติดเจ้า แต่เปิ้นก็ฝากข้อความเนาะ เจ้า เนาะ โอ้ ยินดี อนุโมทนา อันนี้ล่องกวางเมืองแป้ ฟังตี้นาน้อย เจริญปอน เจ้า กราบไหว้สาเจ้า อยู่ตังใด ห้วยน้ำด้าน บ่ได้โทรเมินละเจ้า อ๋อ แม่พัชรากะ เจ้า ช่วงนี้บ่ค่อยสบายเจ้า ช่วงก่อนวิทยุเปิ้นดับไปอะ เจ้า เจ้า วิทยุ ไหลฮะ โอ้ อย่างมาดัง เอาอย่างมาดับไปหีเนาะ อย่างมาแป๋งอี้ไปหี บ่ได้ยินนะไอ้น้อง เปิ้นแป๋งอย่า เสียงเปิ้นแป๋ง อ๋อ บ่ได้ดังชัดเจนดีเจ้า โมทนาเน่อ เจ้า ห้วยน้ำด้าน ป้อสงวน แม่พัชรา ห้วยน้ำด้านปุ้น เมืองลี้ปุ้น บ้านแม่ปอกใน ห้วยน้ำด้าน 0998366322 เจริญปอน ซาวไทยได้อยู่เนาะ เออ อันนี้ป้อหยังก็ ห้วยยาไซอะ ห้วยยาไซครับ ได้ยินเมินแล้วเนาะ ห้วยยาไซ ชัย หมู่ 4 ตำบลดงดำเนี่ย เออ พ่อใหญ่ไซ ใช่ ใช่ดงนะครับ เมินลำได้โทรมาเต๊ะ ก็ผัดกันเล่าแล้วโทรเมิน วิทยุบ่ได้ยิน มันโทรมันติดครับแม่ครูครับ คนเฒ่าง่อมเนาะ ง่อมเหงา ครับ แม่ครูอยู่ดีสบายเลย อายุมั่นยืนยาว 120 เออ ครับ แม่ครูครับ ยินดีโมทนา ผมก็ติดเตียงเนี่ยครับ หามเข้าหามออกเมียก็บ่ค่อยสบายอะครับ หื้อกำลังใจ๋ เมียอยู่โรงพยาบาลเลยเนี่ยครับ หื้อกำลังใจ๋เน่อ ครับ โมทนา ผม สวัสดีครับ เจริญปอน ติดแล้ว นมัสการเจ้า อันนี้ อันนี้ดัง แม่ดาวหนองแฝกเน่อ หนอง สารภีหนองแฝกเน่อเจ้า อ๋อ เดี๋ยวโทรแต่เจ๊าแล้วมันบ่ได้เจ้าเปิ้น เจ้ามันบ่ตันเปิ้นเนาะเจ้า ฟัง ม่วนเน่อ ตลอด ต้านเทศน์วันนี้นะ คนมีศีลมีธรรม หรือว่าป๊นอันตรายทุกสิ่งทุกอย่างเนาะ ได้ฟังแล้วม่วนใจ๋ ม่วนใจ๋ แคล้วคลาดปลอดภัย วันพูกวันศีลเนาะ กำลังใจ๋เน่อ เกยไปบ้านวัดต้านปี๋ซืนละ เออ หนองแฝกนี่นะ ไป ดีละ ดีละ วัดตักหนังเจริญเนาะเจ้า ก็มีงานก็มาแถมเน่อ เจ้า โมทนา แล้วก็โอกาสหน้าคงจะมีบุญอยู่เนาะ สาธุ สาธุ สายตี้ 19 เอาเหีย 20 ก็ปอละเนาะ ได้ 20 อยู่เนาะ วันเนี้ย เจริญปอน เจ้า มาจากเจ้า เจ้าพระครู จากตังใด แสนพรหมเจ้า ฟัง เจ้า แสนพรหม ฟังคลื่นไหน ฟัง ไหวก็เตียน น้ำมนต์หลวงอะค่ะ วันนี้บ่ดับกะ น้ำมนต์หลวงบ่ดับเนาะ เจ้า เจ้านี่คือหยังแม่ มันดับก่อ มันต่อเนื่องก่อ อ๋อ มันดับไปกำค่ะ เออ อั้นกะ ดับไปกำ น่ะ เจ้า ไปเจ้าไปเลยกะ เจ้า เออ น่ะ ดับไปกำบ่เมินเนาะ ดับบ่เมินกะ เมินเหมือนกั๋นน่ะ อ๋อ ถ้าฟังตังใดก็ได้นะ เมิน ตุ๊ลุงนั่นนะ มันจะเป๋นเวลานั่นน่ะ อินเทอร์เน็ต เจ้า เวลานี้เปิ้นดับ แล้วเดี๋ยวนี้ดีแล้วเนาะ เจ้า ดีแล้ว เออ โมทนาเน่อ เจ้า สาธุ สายสุดท้าย 0998366322 สายสุดท้าย ใผจะมาสุดท้ายนี่ โอ้ ก้าข้อความมีเป๋น 20 30 ปู้นก่อ อินดูเปิ้นกั๋นนะเนี่ย ไม่ได้รับสาย อ่ะ ฝากข้อความเนี่ย โอ้ย บางท่านก็เต็งโทร แต่อันนี้มี 10 เตื้อวะเนาะ เต็งโทร 10 ครั้ง อันนี้ 15 ครั้ง อันนี้แปดครั้งวะ อินดูเปิ้นกั๋นนะ เจริญปอน เสียงเบาไปเน่อ โอ้ เบาไป ดังแหมหน้อย โทรจากไหน บ้านใหม่อังคลักษณ์เจ้า อ๋อ บ้านอังคลักษณ์ จอมตองนี่บ่ได้ลอ เจ้า เจ้า ติดต๋ามตลอดเนาะ เจ้า ชัดเจน สายพระอาจารย์เจ้า ยินดีนักๆ เน่อ เจ้า สาธุ นี่เปิ้นศรัทธา อันวัดห้วยตองสักนั่นนะ บ้านอังคลักษณ์ วันก่อนท่านพระครูก็ไปตวยกั๋นเนาะ ท่านพระครูวาปี วรมนิต ท่านก็ไปตวยกั๋นตี้เวียงป่าเป้า ม่วนดี ปิ๊กมาเถิงวัดเตี้ยงคืนพอดีอะ เอ้า เต้าอี้ก่อนเนาะ ตี 5:57 นาที ทวนสายเสียก่อน เดี๋ยวก็จะได้ล่ำลา จะได้ลาตี้ 104.5 แล้วก็ตี้เมืองฝาง ส่วนตี้อื่นๆ ก็วันนี้วันศุกร์ ฟังหลวงพ่อพระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมพอ ต่อจากอาตมานี้ 6 โมงถึง 7 โมงเนาะ สายตี้ 1 น้องเบล สายตี้ 2 ท่านอาจารย์นิพนธ์ดอยสะเก็ด พระธาตุดอยสะเก็ด สายตี้ 3 ก็อันนี้เมืองฝางแจ่งหัวลิน สายตี้ 4 อันนี้ต้งซ่านจื้อแม่ลูน สายตี้ 5 ชัยปราการหนองบัว สายตี้ 6 กาดก้อมแม่บุญ 7 แม่ไลผาบเตจะ 8 อันนี้ตุ้งโป่งเนาะ ตุ้งโป่งเมืองปาน 9 สันก๋ำแปง 10 แม่จันเรือนใส เวียงต้ากาน สันป่าตอง 11 บ้านบวกเมืองลี้ 12 วัดจันทน์ 13 แม่สายพิณต้งซ่าน 14 เมืองแป้ร้องกวาง ฟังจากนาน้อย 16 อันนี้อยู่ห้วยน้ำดันเมืองลี้ 17 ห้วยยาไซเมืองลี้ 18 สารภีหนองแฝก 19 แสนพรหมแม่วาง 20 สุดท้าย อังครักษ์จอมตอง พอเวลาแล้วก็คงจะต้องได้นำรายการจากลาท่านผู้ฟังไปก่อนเนาะ ช่วงนี้ก็มีกิจกรรมอะหยังนะ แต่ละวัดก็ทำของเปิ้นไป กิจกรรมบางตี้เปิ้นก็คลี่คลาย แต่กิจกรรมของตี้เฮาจะรวมกั๋นนี่ เฮาก็หาไปกั๋นมานี่เนาะ ไปเมืองปานก็เฮาเว้นช่วงกั๋น 2-3 เดือนเนาะ ถ้าว่าคลี่คลายอย่างอี้ก็ เฮาก็เว้นระยะห่าง 2-3 เดือนไหน เฮาก็มีกิจกรรมรวมกั๋นสักครั้งนึ่ง 2-3 เดือนไหนก็รวมกั๋นสักครั้งนึ่ง บางทีถ้าเฮาจะไปไก๋ๆ นี่ เฮาก็ปี๋ไหนก็มีสองครั้งเต้าอั้นน่ะนะ ตี้เฮาจะไปนอนไปอย่างอี้ ระยะหลังนี่เฮาก็ไปปิ๊กเนาะ ไปนอนนี่บ่ใค่มี นอน